자 이제 더블 컨소넌트 읽어볼게요 이거 끄예요 끄 그지 그래서 끄오 끄오 꼬오 됐어 꼬 자 듣고 따라하세요 꼬마 꼬마 꼬리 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 꼬러미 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 조기 꼬리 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 꼬 따라오다 따라오다 또라이 또라이 이거 무브 업해야 돼요 그 다음 땅거미 땅거미 똥 똥 Okay, number 11 뿌 사운드 뽀뽀 뽀뽀 삐삐 뿌리 뿌리 아빠 Pasuni Pasuni 파도리 파도리 페퍼로 페퍼로 Number S sound Si Si Sada Soda 소다 소가리 소가리 비싸다 비싸다 쓰다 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 사리비 사리비 썸 썸 cl cl Okay, number 13 Z sound 짜다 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 짜파게티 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 짜짜로니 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 짜장면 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 Okay, 잘했어요 짜장면 bunch knights suitable 두